NOTA 3, NOTA 6 and 61. একটু বাড়িয়ে দিব। স্যার, তো ঠিক আছে। শুনুন। নির্বাচন লড়েছিলেন, কি বলবেন? এবারে যে এডিসি ইলেকশন আলাদা ইলেকশন থেকে অনেক অন্যরকম হয়েছে। আমাদের যে তিপ্রাসা দফা, সবাই আমাদেরকে সমর্থন করে যে আমাদেরকে জয়যুক্ত করেছে। সব গ্রাম অঞ্চল থেকে শুরু করে সব লোকেরাই আমাদেরকে ফুল সহযোগিতা করেছে। এই জয়টা কি প্রত্যাশিত ছিল আপনাদের? হ্যাঁ, এত বিপুল ভোটে আপনারা জয়ী হবেন, আমরা তো আগে থেকে বলে দিয়েছিলাম যে 110% আমরা জয়ী হচ্ছি, এ কথা তো বলে দিয়েছিলাম আমি আগে। আচ্ছা। কিন্তু ভোটের যে একটা ব্যবধান, বিশাল ফারাক, সেটা মূলত কেন হয়েছে, আপনাদের কি ধারণা? লোকের যে তিপ্রাসা দফা যারা ভোট দিয়েছে, ওরা চেয়েছে, হয়েছে এর জন্য। আচ্ছা। এই জয়যুক্তের পরে আগামী দিনে আপনাদের কি প্রকল্প থাকবে? আমাদের প্রথম কাজ, আমাদের মহারাজার লিডারশিপের আন্ডারে সব কাজ শুরু হবে। এই আজকের সব কিছু শেষ হলে কাজ শুরু করে দেবো আমরা। আর আমরা দেখেছি যে ভোটকে কেন্দ্র করে বিগত দিনেও বিভিন্ন সময় বিভিন্ন উচ্ছৃঙ্খল পরিবেশের সৃষ্টি হয়, হামলা পাল্টা হামলা, এই ধরনের বিষয়গুলো সম্পর্কে আমাদের বুজংনগর, ওয়াকিনগরে আপনারা একটাও নিউজ পাননি আমি মনে করি। কোনো এমন পাল্টা হামলা এমন কোনো হয়নি এখন পর্যন্ত, আর ভবিষ্যতে হবে না। আমার কড়া নির্দেশ দেওয়া আছে, এমন কোনো না যাতে না হয়, ঘটনা যাতে না হয়। আজকেও এই জয়ের পরেও আমরা বলে দিচ্ছি সবাইকে, আমাদের কর্মী সমর্থকরা যারা আছেন, আপনারা শান্তিতে বসুন, পিসফুলে বসুন। জয়ের পরেই তো সমস্যাটা বেশি ধরনের হয়। না, না, পিসফুল থাকবে, আমি গ্যারান্টি দিয়ে বলছি, পিসফুল থাকছে। Agini simno sai rwjak ang nongno media no bo. Chwng 110% kwplai wng tongo hwnwi. Chini bebadon 10 theke 11 hajar ni bising tongnai difference hwnwi ang agini simi sai rwjak. Nwng tamo samung first norok Chini samung to chini bubagrani bisingtwi nangnai. Chini je chairman Tiprani, bini bisingtwi no joto samung start khaijaknai. Hwnkhe pass wngwi rok kuno gunugul wngya tei khe nwng tamo kok kwchana muchung? Ani kormi somorthok, ani je ano tongnai ani logini je member, jotono ang koyo, joto public no, joto Tiprasa dophano santi khe chwng ma tongnai. Election paikha, chwngno kwplai wngkha, tabuk chwng tei Tiprasa dophani kiching chwng chini je agini simi chwng ek loge tongmani thansa, thansa khe ma tongnai chwng sob somoi. Omono. Iyakan, happy pur kan. Kan, angul den, angul den. Parko, parko. অত্যন্ত খুশি হলাম আমরা। একটু, একটু পরে ফটো তুলে আগে। অত্যন্ত খুশি হলাম আমরা, মহারাজার দল তিপ্রা মথা মোহনপুর এসডিএম এর আন্ডারে দুইটি কেন্দ্রে আমরা বিপুল ভোটে জয়ী হয়েছি। এই বিজয়কে আটকানোর লক্ষ্যে তারা বেশ কয়েকদিন ধরে বিভিন্ন ধরনের চক্রান্ত করেছিল, মহারাজের উপর আক্রমণ করেছিল ওরা গতকাল। এর আগেও নির্বাচনের ঠিক একদিন আগে এই এলাকায় বিভিন্ন ধরনের সন্ত্রাস করেছিল আইপিএফটি এবং বিজেপির কিছু দুষ্কৃতিকারী। এটা, কি না বলে, 6 তারিখ নির্বাচনের দিনেও স্বয়ং প্রার্থী কি করে ভোট চুরি করতে পারে, এটা পৃথিবীর ইতিহাসে নজিরবিহীন ঘটনা। এটা মানুষ জবাব দিয়েছে। আমরা মহারাজার দল এই নির্বাচনের মাধ্যমে আমাদের গ্রেটার টিপ্রাল্যান্ড যে দাবি আরও শক্তিশালী হলো। মহারাজাকে সামনে নিয়ে আগামী দিনে ত্রিপুরার উন্নয়নের লক্ষ্যে, জেলা পরিষদ উন্নয়নের লক্ষ্যে আমরা ত্রিপুরার বিশেষ করে জনজাতি তিপ্রাসাদের কল্যাণের জন্য আমরা দিল্লি দরবার করে বিভিন্ন প্রকল্প আমরা আদায় করব এবং আগামী 2023 সালে আমরা ত্রিপুরা রাজ্যের মধ্যে একটা ফ্যাক্টর নয়, শুধু একটা ক্ষমতার বসার মতো একটা জায়গায় আমরা পৌঁছে যাচ্ছি। আমরা আশা করব এডিসি এলাকার সমস্ত জনগণ, বিশেষ করে তিপ্রাসাদের আমি অনুরোধ করব, সবাই বন্ধু, ভোটের পরে সবাই ভাই বোন, এখানে কেউ জাতি ধর্ম থাকবে না। আমরা চাই উন্নয়ন, আমরা চাই দীর্ঘ বছর, 70 বছর ধরে যে সমস্ত উন্নয়ন হচ্ছে না, রাস্তাঘাট, বিভিন্ন ধরনের আমাদের যোগাযোগ ব্যবস্থা, শিক্ষার ব্যবস্থা, উন্নয়ন হচ্ছে না। লক্ষ লক্ষ বেকার এখনও ত্রিপুরা রাজ্যের বিশেষ করে জেলা পরিষদ এলাকাতে ছিল, আছে। এটা দীর্ঘ 25 বছর বামফ্রন্টের আমলে বঞ্চিত ছিল। 3 বছর আইপিএফটি এবং বিজেপি সরকার তারা যেভাবে মানুষকে ঠকিয়ে বোকা বানিয়ে যে ভোট আদায় করেছিল, সেটা আজকের বিশেষ করে জেলা পরিষদ এলাকার মানুষ এটা জবাব দিয়েছে। এটা আমি খুব খুশি হলাম, কারণ তারা যে মিথ্যা কথা তিপ্রাল্যান্ড পেয়েছে বলে যেভাবে নাচানাচি করেছিল, ভিশন ডকুমেন্টের কথা বলেছিল, বছরে 50,000 চাকরির কথা বলেছিল, একটিও হয় নাই। সম্পূর্ণ মিথ্যাবাদী দল এই সরকার। আমরা আশা করব এটা থেকে শিক্ষা নিন, বিপ্লব বাবু, রতন বাবুরা শিক্ষা নিন। অন্তত আগামী দিনে এই 2টি বছর ত্রিপুরার আপামর জনগণের জন্য কিছু কাজ করুন। কেন্দ্র সরকারের কোটি কোটি, হাজার হাজার কোটি কোটি টাকা দলীয়ভাবে কাজ না করে জনগণের কাছে অন্তত পৌঁছে দিন। অন্তত ত্রিপুরা রাজ্যের বিশেষ করে আমার বেকার যুবকরা অন্তত কর্মসংস্থানের আশায় যারা বসে আছেন তাদের জন্য ব্যবস্থা করুন। 10,323 যারা এখনো ফাঁসিতে মারা যাচ্ছে, অনাহারে এখন দিন কাটাচ্ছে, তাদের জন্য অন্তত রাজ্য সরকার ব্যবস্থা নেওয়া দরকার এবং আগামী দিনে আমরা এটাকেও প্রায়োরিটি দেবো বলে আমি মনে করি। এই নির্মল দা কই? আর সামনে আইন। Commander in chief. Nirmal da, ang yak sokha. Sakri hore. Gari no lama re hogade. Long live, long live. Gari, gari lama bar khaide. Gari, gari, gari. Nukman khwnaro khatang khatang laijak. Gai bwskang chwng bo chwngno kaisa o bwskang ni himwi no kaisa gari lead khaidi. Tongthokha chwng sara Tripura o chwng kwplai wngmani bagwi, bishes kore chini Bubagra tai Simna amchaio chwng jidimani bagwi. Ar belai khe tongthokha, nwng Mukthang TV bo tongthokha na je chwng Debojit Tripura no jidi rimankha tai Doli Riyang no bo jidi rimankha. Karon sal kolokma chwng ar jagao kwlai tongwi mani Bubagra bai dagijagwi, aboni bagwi mwswkhe tongthokha hinwi ang tai kwplai lukurokni Tripura haste lukurokni logi ang belai kheno tongthokha, jotono siring kwchang khai tongnani bagwi ang koijao. Lukurokno mane kaham khe bahai khe kisa lukurokno message rwdi, kwchang khe tongna bagwi bahai. Ang naio je chwng tini kwplai wngkha, tai ar tei kunu gundugul khainani kok kwrwi, chwng tabuk kwchang khai chini dophani, chini hano phirok manna bagwi chwng bwskang choba ma khlainai. Bubagra chwng ADC no yapharikha bwskangni 2023 ni bagwi chwng ta preparation ma nalainai. Aboni bagwi jotono no chwng kwchang kwchang khaino chini dophano thansa khainani bagwi bo BJP phano khai tongtho, IPFT phano khai tongtho, ba CPM phano khai tongtho, chwng keboni saka akromon khlaiya. Borokno bo chini thansa motha o thansa mari o tubui bwskango chini phanno teibo kwrak khainai, teibo kotor khainani bagwi ang jotono no koio. Aboni bagwi chwng kunu hingcha naiya, chwng kwchang kwchang naio, jotono no chwng twi cholinani naio. Hambai.